বিষ্ণুপ্রিয়া মণিপুরী সমাজর মোর গুরুজন, বন্ধু বান্ধব, খুলাখুলি বেইবুনি, বিষ্ণুপ্রিয়া মণিপুরী সমাজর শিল্পী, সাহিত্যিক, সমাজসেবী, হাবিরাং মি কোটি কোটি ভক্তি কাত করুরি। 2025 ইংরেজির আমার দুর্গাপূজাহান হাবিহানে হারৌয়া উপভোগ করিক। দুর্গা ইমাই তেইর মহামায়া রূপ উহানল যেতারে লোভ লালসা, সমাজে আসুরি শক্তি যেতা আছে, এতালো পালিয়া থসে তারে। তেই যোগমায়া রূপ উহানল থানজাংহান দরিয়া এতা হাব্বি তুক করে দেবে লাগ। রাক্ষসরূপী সমাজসেবী যেতা আছি, রাক্ষসরূপী সাহিত্যিক যেতা আছি, যেতাই রাক্ষস মনোবৃত্তিল সমাজে সাহিত্যিক সমাজসেবী রূপ ধারণ করিয়া সমাজর ধর্ম, সংস্কৃতি, আধ্যাত্মিক চেতনাহানরে তুক করে দেনার কা বুলিয়া যেতাই নিজর রাজনৈতিক সামাজিক দুর্বলতারে কামে লাগিয়া আসুরিক শক্তিহানে যে গ্রাস করেসে সমাজ এহানরে, দৈব প্রকৃতির ইমা গিথানকে থানজাংহান দরিয়া হাবি তুক করে দিয়া শুভ বিজয়, ধর্মর জয় সংস্থাপন করতে নিয়ে মহামায়া দুর্গা এবং যোগমায়া দুর্গা এবং কাত্যায়নী দুর্গার শ্রীচরণে মি পিতৃপক্ষ লমকরিয়া দেবী পক্ষে কোটি কোটি ভক্তি কাত করুরি। আজি me live video মাধ্যমে দুর্গাপূজার শুভ আরম্ভণির আগে কথাতা খানি, কর্কশ কথা খানি না মাতানি মনিয়াও মাতানিত বাধ্য আইলু, যেহেতু আজি আমার সমাজর বিষ্ণুপ্রিয়া মণিপুরী উন্নয়ন পরিষদ, ইংরেজি ভাষায় যেগরে ডেভেলপমেন্ট কাউন্সিল বুলতারা, উগর ভাইস চেয়ারম্যান এবং নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ, যেগই সরকাররাংত রূপা পেয়া বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যহান চাংখল করতাঙাই বুলিয়া কাম করতারা উগর ইদানিং জেনারেল সেক্রেটারিগো মহামায়া দুর্গার হাব্বি কৃপা পাসে গিরক। রাজনৈতিক ক্ষমতাও তা প্রয়োগ করে এবং সমাজর মানু তার অধীনে তার সেই মহামায়া শক্তিহান পাসেগ থকইয়া ধন বুলতারা জিনিস উহান, জন বুলতারা জিনিস উহান, হাব্বি তারা মাসেগ থকইয়া তা বাকা আমার সমাজ এহানরে শিক্ষা দেনার মতো পরিবেশ আহানাত লাইভ ভিডিও দিয়া শিক্ষা দের। এবং তার উহানরে য়াকরেকুরা, গছেকুরা সংখ্যা উহানে নিয়ামসি। লাইভ কমেন্ট যেতা আহের উতাত উচ্চ শিক্ষিত সমাজ দরদি প্রায় তারে সম্মান জানিতারা এবং আধুনিক চিন্তাধারাহান বুলিয়া নিয়ামপারা গছতারা। নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার টুকরা যেহানাত সমগ্র সমাজর প্রায় দলাদলি করেকুরা সংখ্যা উহান নিয়াম, উহান তার পিঠিহানাত উবানার কারণে সাধু বাবার উৎসবও তা প্রধান অতিথিগ পারে। মেহেরপুরর বুকতও যেপেইত সগোত্র আগ লুহং করলে মেহেরপুরে ইমা বাবার কর্মত বরাই নারতারা ফামহান। আমার প্রতাপগড়ে খানি আহান রেহাই আছে। হিঙ্গালা বা ত্রিপুরাদে খানি আহান রেহাই আছে। কিন্তু মেহেরপুর বুলতারা জাগা উহানাত জরম বেয়কগ শ্মশানহানাত নিতেগা, খুলা বেয়কগ দেহা করতেগা নারতারা জাগা উহানর নাং মেহেরপুর পরগনা, যেগত সগোত্র লুহং করলে যেপেই সমাজর নাং করা ইসালপা গিরক আগ, হিঙ্গালার, নাংহান না ধরি, বার্তন বন্ধ করতারা। যেপেই অমাটিক সংরক্ষণশীল জাগা উহানাত এ গিরক এগরে সমাজর ধর্ম পরিচালনা করতারা গিরিগিথানি তাই গাগারা চেংকুরি দল এহান অমাটিক জবরদস্ত লাগিয়া লেরিকুলারে পেয়া বার্তন থিং করতারা উপেই দলর নেতৃস্থানীয় মানুয়ে মিলিয়া ধনে জনে রাজনীতিয়ে পরিপূর্ণ অসে হানতে সাধু বাবাই নিষেধ করেসে কর্ম উহান করানির পরও গিরকগরে মালা বরিয়া মেহেরপুরর হয়তো যেগ ভগতপুর বুলতারা গাঙ উহানাত শিবেন্দ্র সিংহ বুলতারা গিরক উগ, যেগর গরে প্রচুর সম্মানের সহকারে সমাজর সাহিত্যহান তুমি পাল করো বুলিয়া যেগই আমি সমাজে আর তা খাসে উগরে সভাপতিগ, বারো আমি থনা না বুলিয়া আর তা থসি তারে সেক্রেটারি হংকরিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান সাহিত্যহান পাল করে দেসি হিঙ্গালার মানু উগরে। কুম্পেইতাই? মেহেরপুর। হেড অফিসগ মেহেরপুর, বারো নিজর শৌ আগই সগোত্র থইলেতে, নিজর শৌ আগই বেজাতিরা নিওলা বিয়া দিলেতে, আস্তা পরগনাগই মিলিয়া ভগতপুর গাঙ উহানাত মিটিং করিয়া গাঙেদে বরানি না, সিকদা দেনা না, এসাদে প্রতিবাদ করতারা পরগনাগ সসম্মানে দায়ী। এতারে এমনভাবে ক্ষমতা দিলা যে মহাসভার ইয়া করতারা মাহিতে আমি ধর্মলো কিতা করানিকা। মহাসভা মানে জিঙেসে নাই। ধর্মহান বহুত পিছেকারহান। আগে মহাসভাহান জিংতা করানি মানে জিঙেসে। আর মহাসভাহান জিংতা করানিহান অইলে তে সমাজ আর তা খেইলেও কিত্তাও নেই। বারো না থইয়ার তা বেজাতি থইলেও কিত্তাও নেই। কিন্তু মহাসভা না করিয়া সগোত্র তে কিয়া থইতারা? মহাসভাতে না করিয়া তে কিয়া বেজাতির লগে নেই সাকি তারা? এরা যে প্রিন্সিপল আহানলো চলেসি, দুর্গা ইমাই কোনদিন কৃপা করের যে এসাদে মানুরাংত সমাজহান কোনদিন উদ্ধার অইতাঙাই মাতে নারু। মি স্পষ্টবাদীগো হানতে মোর শত্রু সংখ্যাহান নিয়াম। শত্রু সংখ্যাহান নিয়াম বুলিয়া যে না টটরতাঙাই উহানও না। বয়সতে আমার তাও 60র কোঠা, মরিয়া যিতাঙাই। কার লগেও শত্রুতা করানির মানসিকতা আমারাং নেই। কিন্তু মহাসভা বুলতারা পবিত্র তীর্থ যেহান আগেতে রাজর্ষি ব্রহ্মর্ষি বুললাতা মহাসভার মেম্বার উতা। মহাসভাহান আসিল আর সমাজহান পালই আসিল। আজি কিন্তু মহাসভা লিংখাত দিবস মানে সগোত্র থকুরাও নিজরে সমাজে পাল করানিকা মহাসভার ডাঙর পদবী আহানাত দিয়াইতারা। গুয়াহাটির মাঝে যেহান সভাহান অইল উহানাত সগোত্র থকুরাগই, বেজাতি থকুরাগই, বারো আমি সমাজে আর তা খাকুরাগই লেকচার দিলা। উহানর নেতৃত্ব দিলতা মহাসভার প্রাক্তন সভাপতি অনিল সিংহ গৌতম। সম্মানিত মানু হাবিয়েও চিনি এবং তা হামেশা স্বীকারি দিয়া তারে সমর্থন করে উপস্থিত থার। অতএব দুর্গা ইমা বুলতারা গিথানক এগইতে, গজেদে কাকরতে থাইরিগো। আকসেতে তলেদে লামানি উহান তেই পারিরি আরো রামচন্দ্রই। সীতারে হরণ করতেও সময় লাগে। স্বয়ং রামচন্দ্রইও সীতারে উদ্ধার করতে হনুমানে কত পরিশ্রম করলো, হাবিতা করলো। কিন্তু দুর্গা ইমারে বহিল রামচন্দ্র এরে আশ্বিন মাসে, আহের কালিত্ত ষষ্ঠী আরম্ভ। যদি রামচন্দ্র দুর্গা পূজা উহান সত্য ইয়া থার, সুদেষ্ণারে গুলি করিয়া যেতাই মারুইলা, সরকাররে অনুপ্রেরণা দিয়া, উতাই আজিকার মাতুরে তাই আকতা গিরিগিথানি। আজি যেগর রকতর বিনিময়ে প্রতাপগড়ে পাথারকান্দির মানুয়ে রকত দিলাংতা। সুদেষ্ণা বুলতারা তাজা নিঙল শৌ আগ। নয়গো মানু গুলি খেইলাংতা। অতএব বিনিময়ে এতাই না সরকারি কোনো সুযোগ সুবিধা পেইলাং, না সরকারি কোনো পদবি পেইলাং। হিঙ্গালার কর্পাস ফান্ড এগো, হিঙ্গালার ফান্ড 3 কোটি 80 লাখ। এগর অধিকার এহান হিঙ্গালা ভিত্তিক। না এগত কাছাড়র কোনো মানু আগো আসি, না আমার প্রতাপগড়র কোনো মানু আগো আসি। সমাজ আহান অইতে গেলে এতে হিঙ্গালা, প্রতাপগড়, হাব্বি জাগাত্ত রিপ্রেজেন্ট করিয়া দলাদলি নেই এবং উজ্জ্বল চরিত্রর মানু, যেতার মিথং দেখলে মানু ধার্মিক অ পারতাই, সমাজহান উজ্জ্বল অ পারতাই, উসাদে তা থনা থকসে। অঞ্চল আগত্তই প্রেসিডেন্টগো লক্ষ্মীন্দ্র সিংহ, অঞ্চল আগত্তই সেক্রেটারিগো সমর সিংহ। এখন বক্সা ধরি আট্টারাতা মেহেরপুরর মানুয়ে, পাথারকান্দির মানুয়ে, বিক্রমপুরর মানুয়ে, বারোমুনির মানু। লেরিক ছাপিতারাতা তানুরতা, এবং তানুরে যেতা ইয়া করতারা উতা, এসাদে অবস্থা আছে। তে লেরিক ছাপিতারা, ছাপিতারা হাইহান। হোটেল আগত হমিয়া সাহিত্য পরিষদর সভাপতিগই ইকরের লেরিক উতা গিরিগিথানি। এতা সাহিত্যতে কত প্রকার নাই, সত্য অনুসন্ধান বুলিয়া পথে ঘাটে লেরিক আকতাও বেচতারা নাই। যেতা অপরাধী য়ারিল লেখতারা লেরিক আকতা। এবং সিনেমার মাঝেও অপরাধী সিনেমাও চেইতারা নাই। তাই বুলিয়া মহাভারতও চেইতারা সিনেমাহান। আমি যেতারে অপরাধী সিনেমা বুলিয়া তো নাঙহান নাও ধরি, যেতা নাগই নাগই দৃশ্যল সিনেমা করতারা, অতাও সিনেমা নাই। গতিকে অপরাধী সিনেমা যেতা চেইতারা, অপরাধী লেরিক যেতা পাকরতারা, উতাও লেরিকতে লেরিক। তাই বুলিয়া সমাজ আহানর, সাহিত্য আহানর সভাপতি আগো এবং উহানর সেক্রেটারি আগো। আমার সমাজে লুহং পদ্ধতি এহান নিয়ামপারা লুকরে হেইচিং খেয়া, বামুনরাং উপনয়ন দীক্ষা লইয়া, লোকেই গোত্র ভাসিয়া, রাধা কৃষ্ণর নিংহাল্ল লুহং করিয়ার। এহানা বিঘ্নিত অইতই এবং আমার সমাজে কানা খরা লেঙ্গারা জরম নাকা, চরিত্রহীন জরম নাকা বুলিয়া আমি এ সংস্কার এহান মানিয়া করিয়ার। এহান না করেসে গিরক আগ কি সাহিত্য আহানর সেক্রেটারিগো পারেরতা? এহান না করেসে গিরক আগরে সমাজর উচাসনে দেনা থক নেই এহান। লেরিক দিতে বিভিন্ন জাগাত মি বারে বারে মাতুরি যে শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থ বুলতারা গ্রন্থ উহানাত ভগবান শ্রীকৃষ্ণ হিন্দু সনাতন ধর্ম এহানরে জিংতা ইয়া থানার সংবিধান আহান হংকরে দিয়া গেসেগা। গীতাহান অইলতাই আমার সংবিধান, উহানাত পরিষ্কার মাতেসে, যদ্যদ্ আচরতি শ্রেষ্ঠঃ তত্তদেব ইতরো জনঃ, স যৎপ্রমাণং কুরুতে লোকস্তদনুবর্ততে। অর্জুন, সমাজে তানু অন্যায় কাম আহান করতারা যেতা, যেমন বেজাতি বিয়া করতারা, সগোত্র বিয়া করতারা, লোকেই বিয়া করতারা, বামুন বিয়া করতারা, এসাদে অনাচার সেকশন আহান আসে। তানুরে আমি পতিত ফালুয়া আহান দিয়া পারিয়ার। কিন্তু কীর্তন মহাপ্রভুর ফাল ঔহানতে দিয়া নারিয়ার নাই। সভাপতিগ, কীর্তন মহাপ্রভু মানে সভাপতিগ নাই। কীর্তন মহাপ্রভুর ফাল ঔহান আমি দিয়া পারিয়ার তা, এহান মি লেরিক দিতে গাগারা দলর উতারও মাতুরি, চেংকুরি দলর উতারও মাতুরি। আমার ঘরেতে দল নেইহান, প্রতাপ ঘরেতে। উত্তর শিয়র, দক্ষিণ শিয়র, করতারা, খাইগ দল, ফুরিতগ দল, করতারা বিভিন্ন অঞ্চল আছে। তানুর প্রতি মোর অনুরোধ থাক। নিজর দল ঔহান বাঁচানির কা যদি অমাটিক কাকালি আটিয়া লেরিক বার্তন বন্ধ করানি কাটে পারো নাই। যেগই আমি হমা দিয়ার উতা খাসে ও তোমার অঞ্চলগত হমিয়া সাহিত্যহানর সভাপতিগ বুলিয়া পরিচয় দিয়া, যেবাকা তোমার অঞ্চল উগর, তোমার দল উহানর মানু তার ঘরে বইয়া, এই অনাচার মানু এতারে সভাপতি সম্পাদক বুলিয়া লাইভ ভিডিও দিয়া, ফটো দিয়া যেবাকা চালেইতারা, ঔবাকা তুমি কুরাং থারাইতা? নিজর শৌ আগই সগোত্র থইলেতে বেয়কর কর্ম বলাই না ধরাই। এসাদে ঘটনা তে মি দেহেসু নাই। মি যে পেদে তু মেহেরপুরে আসু আহান। কিন্তু এসাদে ডাঙর অন্যায় আহান কিসাদে সহ্য কররাই? এহান আক্রম বিচার বিবেকলো আক্রম খালকরিয়া চেইবাং। নিজর দলহান যেসাদে ডাঙর বুলিয়া কাকেই কাররাই, উসাদে সমাজ আহান ধ্বংসরূপে তুমি হাব্বিতা বিসর্জন দিয়াও তারে কিসাদে সমর্থন কররাই? গিরিগিথানি, এ গিরক লকেই দগি সাহিত্যহানর ফান্ডগো ভোগ করতারা। খালি আমি টটরলে মাততারাহান যে হিংসা করিয়া টটরিয়া, হিংসা করিয়া টটরিয়ার নাগই। আমারে লেরিকর বার্তন দিয়া মাসুঘাট, বিক্রমপুর, কাটাখাল, মেহেরপুর, সমগ্র সমাজে পিতৃপক্ষ এহানাত ও মাংকলা লাইটও খাই দে তাহা পিনে ঠাং খাই ডিস্টার্ব। পিতৃপক্ষ এহানাত, ফেনানো দিয়া দে। পিতৃপক্ষ এহানাত সমগ্র সমাজহান বুলিয়া মি লেরিক দিলু। আমারে কিতা দহইনা করিয়া লেরিকখানি হুনিয়া এরা দেনা অরহান না কিতা? আমি যদি সমাজে গীতা পাঠক অইয়া থাইয়ার, আমি যদি সমাজে প্রবচনকারী অইয়া থাইয়ার, সমাজর ধর্ম সম্বন্ধে আমি যেবাকা কথাহান টটরিয়ার উহানর মূল্য দেনা থক, মহাসভা, সাহিত্য সভা যেগইও থাক। নাইলে তো আমারে আপ্পানে হিন করিয়া লেরিকর বার্তন দেনার কোনো প্রয়োজন নেই নাই। আমি গীতাহানর কথাহানাত উদাহরণহান দিয়া মাতিয়ারহান যে কালাদাগ আসি যেতা সামাজিক, উতারে কোনো দিন সমাজর উচাসনে দেনা না করের। এবং উতার লগে যেতা চলতারা উতারে সামাজিকভাবে বয়কট করানি লাগের। এহান মোর কথাহান নাগই, গীতাত কৃষ্ণই মাতেছেহান। আজি যে গিরকগ সমরজিৎ সিংহ তা সমাজর কাম করানি মনার। কাম করানি মনার মাইতে তোরাং দাগ আহান আছে, তোরাং প্রবলেম আহান আছে। তি কিয়া দলাদলিত হমারতা? তি কিয়া সমাজরে শিক্ষা দেনাত আহরতা? এহান মি বারে বারে তারে ফোনও মাতুরি, হাবি জাগাতও মাতুরি এবং লাইভ ভিডিওর মাধ্যমেও মাতুরি। তি সমাজরে শিক্ষা দেনার অধিকার উহান হারাসত, কর্মফলে তি নাগই কাম আহান করস। যেহান সমাজে অপা অপাই না করতারা। গতিকে তি এসাদে লাইভ ভিডিওত আয়া আমি হমা দিয়ার উতা খাসে ও তোর সভাপতিগো, ফান্ডু ও তোমারাং আহে, রূপানিকল তুমি আতারাই। রূপানিকল হিসাবে আমি নাও লসি। কিন্তু আমি হমা দিয়ার উতা চাবেসে। চাবিয়া হদিয়া গিরক ওই ঠিক জানিয়া লেরিকহানাত লেখেছে। হ্যাঁ? লেখিয়া দিয়া উহান আমার সাহিত্যহান বুলিয়া উহান নিকালা দেছে। তা বঙেছে, বুঙেছে, কিতা করিয়া যে সমাজ আহানরে অপমান করেছে। উগো সেক্রেটারিগো তি। তোরতাও সামাজিক লুহং নাছে। যেহান সমাজে স্বীকার না করতারাহান তোরাং আছে। হানতে গিরিগিথানি অপরাধ করলে মানুয়ে গারে ধরিয়া না ঠেলানির আগে, মারে অপমান করানির আগে, গরমা হইলে আমি লেরিক না দিয়ার। যেমন মি ইয়াকাল পালক ইগো, মোর ইয়াকাল পালক এই যদি গরমাং অইতারা, মি লেরিক দিতৌতা? নাদিতৌ। ঔহানকা বুলিয়া গারে ধরিয়া ঠেলানি লাগতই থাং, লেরিক নাদি বুলিয়া। নিজে নিজে আমি রিয়েলাইজ করিয়ার যে মি গরমাং অসু। অতএব মি শুভ কামে হমানি ঠিক নেই। উসাদে, ভাগ্যক্রমে তোমার জীবনে এসাদে ঘটনা একটা ঘটেছে মাহিতে তুমি আমারে শিক্ষা দেনাত কিয়া আহরাইতা? না, আমারে কি তুমি কোনোদিন মেহেরপুরে আসন আহানাত বইয়া লেরিক দে পারতারাইগো? লেরিক দিয়া পাথারকান্দি, হিঙ্গালা, আস্তা পৃথিবীগো জুড়িয়া শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ হংকরিয়া আন্তর্জাতিক স্তরে লেরিক দেওয়া আমি দেতা নাই। আমার কথায় হে ধর্মহান চলতো নাই, আমার কথায় হে মানু চলতা নাই, আমি হে একাদশী করিয়ার নাই, আমি হে মালা জপ করিয়ার নাই, আমি হে গাঙে গাঙে গিয়া দৌর প্রচার করিয়ার নাই। তুমি তে কুরাংত আইলাইতা? সাহিত্যর কবিতা কতহান লেখিয়া অন্যায় কর্ম করিয়া সমাজে এমএলএ মিনিস্টার লগ ধরিয়া 2-1 টাকা কামারাই কামারাই তুমি অপকর্ম কররাই, তার সংস্কার করানি লাগে, সাদে না করিও বুলিয়ার উপে তুমি লাইভ ভিডিওর মাধ্যমে আরাই। সমাজে আনা লুভী মানু হাব্বি আসি নাই, স্বার্থপর মানু হাব্বি থাইলেও আমি মানস গাছি দেখি মানু আসি নাই। আমার হাতে লোভ লালসা নেই নাই, স্বার্থ নেই নাই। নাগই উহানরে নাগই বুলে পারিয়ার নাই, হাই উহানরে হাই বুলে পারিয়ার রাখতাও আসি নাই। তি এসাদে লাইভ ভিডিও আগো দিলে মি কাউন্টার নাদিতৌ। মি এবাকা একাদ মালা জপ করিয়া হদিয়া এটা কথা টটরানি থকতা। না টটরলে কিহান অইল, উড়ে আরাক নিঙল সোয়া এবার অনুকূলিয়া, হিঙ্গালা নিঙল সোয়া গই। বুজনর মানুয়ে আগর আগই অপমান না করিও। কিহান কারে অপমান করেসি, হ্যাঁ? হুনি থকপা বুলিয়া লেরিক আহান নিকালিয়া গিলগা কালি কতদিন আগে তি সমাজে আর উতা খাসু বুলিয়া তোরে মালিকর মালঠেপেত্ত নিকালিয়া সমাজ এহানরে অত্যাচার করিয়া তি লাজ নাপার? আজি বারো নোয়া করে আরাক লেরিক আহান লেখে দিয়া উপেই ধনঞ্জয় সিংহ গিরক উগই মহাপ্রভুরে কিতা সমকামীগ বুলেছে, ইংলিশলো আরাক সেক্সুয়াল য়ারি আহান দেছে। ভগবান শ্রীকৃষ্ণগো জেলা হাদাগো, এটা পাপর য়ারিলো লেরিক লেখেছে। এ পাপর য়ারি এটা কল্পনা করে পারেছে ও কিসাদে সাহিত্যিকগো? মহাপ্রভুর গোসানাত এসাদে নোংরা চিন্তা করে পারেছে, কৃষ্ণর গোসানাত নোংরা চিন্তা করে পারেছে। উতাও ধনঞ্জয় নাঙ উহানর এলো। ধনঞ্জয় নাঙ উহান ব্যবহার করতে গেলেগা, হেই পশু, তোমার মালক বাপকে তোমারে কিসাদে জরম দেছি? ধনঞ্জয় নাঙ উহানলো তি এসাদে মহাপ্রভুর গজে টটরানি, মহাপ্রভুর গজে বাকে ধনঞ্জয় নাঙ উহান কুম্পেইত আছে হারপাহাগো। শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে নবম অধ্যায়ে পাণ্ডবানাং ধনঞ্জয়োঽস্মি। পঞ্চপাণ্ডবর মধ্যে ধনঞ্জয় বুলতারা ও কৃষ্ণ, তার মানে তি কৃষ্ণ নাঙ উহানর অপমান করলে। তি যেটা আমি সমাজ আর উষা খাসত মানু আগই, ধনঞ্জয় নাঙ উহান তি হারপানির কথা নাগই। গীতাহানার শব্দ আগো আছে, ধনঞ্জয় শব্দ গীতাত আছে, 700হান শ্লোকর ভিতরে পঞ্চপাণ্ডবর মধ্যে ধনঞ্জয় বুলতারা ও। এই ধনঞ্জয় ও কুংগ? নরনারায়ণ অর্জুন, যেগর নাঙহানলো সমাজর অস্তিত্ব, যেগর নাঙহানলো সমাজর মান সম্মান, যেগই কৃষ্ণ ভক্তগো আমি অর্জুনর বংশ বুলিয়ার, উগর নাঙহান ধনঞ্জয় নাই। তিও ধনঞ্জয় নাঙ উহানরে পে লক্ষ্মীন্দ্র তি অপব্যবহার করিয়া ধনঞ্জয়ে মহাপ্রভুরে সমকামীগো বুলেস, ধনঞ্জয়ে কৃষ্ণরে জেলা তুরিয়াগো বুলে বুলিয়া লেরিক লেখলে। তে ধনঞ্জয় নাঙ উহানরে তি অপমান করলে, তার মানে আমার গীতাহানরে অপমান করলে। তি উপির মাঝে অশিক্ষিত নাস্তিক মানু অইলে তি যে কোনো ইংলিশ নাঙহান ব্যবহার করিয়া করলে তো আমি তোরে হাই বুলাং অইছে। হিন্দু সনাতন ধর্মের শ্রেষ্ঠ গীতাহান, ও গীতা উহানর শ্রোতাগ ধনঞ্জয়, কৃষ্ণ, অর্জুন, পঞ্চপাণ্ডবের গুরুভক্তি বুল, হাবিতা বুল, যেগরেলো আমি কাদিয়া, যেগ চৈতন্য যুগে রায় রামানন্দ। রায় সংঘহান দিতে আমি অমাটিক অর্জুনরে যেগর মাধ্যমে আমার লেইচন্দনহানরগ। ধনঞ্জয় ও তুমি চিনো হব? ফেসবুকে আয়া এসাদে ধর্মবিরোধী কথা টটরলে মানস নুকুলতই হান তুমি হার নাপারাই। আমি শাস্ত্র পাকরিয়ার মানু, শাস্ত্রহান বানা পেয়ার মানু, শাস্ত্রহানলো মজেসি মানু। সাহিত্য সমালোচনা, সাহিত্য চর্চা, ওরে ত্রিপুরার কমিউনিস্ট কতগো এতার সাপোর্টে নুকুলতারা, আমার এবারার কমিউনিস্ট কতগো নুকুলতারা। কমিউনিস্টে আমার বিষ্ণুপ্রিয়া মণিপুরী পদবী থানা থকগ। কমিউনিস্ট চিন্তাধারার মানু তা বিষ্ণুপ্রিয়া মণিপুরীর সাহিত্যর প্রেসিডেন্ট অনা থকতা না সেক্রেটারি অনা থকতা। ধর্ম না করতারা উতা কি বিষ্ণুপ্রিয়া মণিপুরীতে ধর্মহানলহে বিষ্ণুপ্রিয়া মণিপুরী নাই। তুমি আমার ধর্মহানরে আঘাত দিয়া, আমার ধর্মহানরে তুমি অপমান করিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যহান রিপ্রেজেন্ট কররাইতা। এহান আইজিপিয়ে কিসাদে এতার লগে আসি নাই, বাক্কা ধার্মিক মানু আসি নাই। মেহেরপুরও আসি, আমার প্রতাপগড়ও আসি, বিভিন্ন জায়গাত। এতা আমার প্রতাপগড়েতে মে গাঙ আহানাত বা মালঠেপাগত থইতা নাই, এতা আমার এতাতে হমা পারতারাগোতা। প্রতাপগড়র, মধ্য প্রতাপগড়ে তার কোনো ফিটা আছে, তার কোনো য়ারি আছে? ক্ষমতা এতা মধ্য প্রতাপগড়ে এতা হমানি? প্রতাপগড়ে এতা তাতে স্থান দি নাই। সমাজে মালঠেপে যেতা না জিতারাগা, উতা মহাসভার পদবী লহিতা নাই। উতার লগে কোনো সমাজর কোনো কানেকশনও নেই, সাংস্কৃতিক জ্ঞানও নেই, কিত্তাও নেই। আমার প্রতাপগড়ে উসাদে কতগাহান এতারে দৌ হংকরিয়া এতার পিঠিত দাব দিতারাতা নাই। আমার দেখি মানু এতা উবানার ক্ষমতা এতা, হিম্মত এতা। সেইটা মিঠাই তো সভাহানাত এতারে আনতা। হ্যাঁ? ধনঞ্জয় নাঙাল তি কৃষ্ণরে ঠারওয়ার, ধনঞ্জয় নাঙাল মহাপ্রভুরে ঠারইয়া সমালোচনা করিয়া, আজি তা লাইব্রেরিয়ান, উগর লেরিক তে মি না পাকরুরি, লক্ষীন্দ্র লেরিক মি না পাকরুরি। তা যেহানি পাকরিয়া মাতল কথাহান। ধনঞ্জয়ে মহাপ্রভুরে তা বুলেছে, লক্ষীন্দ্রই না মাতেছে। আরে লক্ষীন্দ্রর কলমগল ধনঞ্জয়রে মাতুয়াছে মাহিতে, ইতে ধনঞ্জয়রে সলভ করিয়া দিতেগা নাই। আমারে নাকেদে বুনি দেনা তা হরাইতা। ধনঞ্জয়ে মহাপ্রভুরে সমকামীগো বুলেছে, কৃষ্ণরে যে লাহাতুরিয়া বুলেছে, তি মাতিয়া গেলেগা। কিন্তু ধনঞ্জয়রে তে কন্ডেম করাই লাগতই নাই লেখকগই। কৃষ্ণ সমকামীগো না, কৃষ্ণ যে লাহাতুরিয়াগো নাগই, মহাপ্রভু সমকামীগো নাগই, ওয়া লক্ষীন্দ্রই প্রকাশ করে নারত, হানতে তি ধনঞ্জয়রে সাপোর্ট করিয়া গেলেগা নাগই। সাহিত্য পাকরে ইতা আমি নাই, master degree in Sanskrit me না, পিএইচডি ইন মহাপ্রভু বৈষ্ণবিজম তে মি নাই। আমি হে সমাজে লেরিক দিয়াতা নাই, আমি হে মহাপ্রভুর, আজি হে গৌরাঙ্গের মনে কি ভাব উদয় হইল, এই নবদ্বীপ, সেই বৃন্দাবন, সমানে সমান চিন্তামণি ধাম। এতা এলার অর্থ তুমি বুঝছগো? অদির অদির জাগাসি আমার সমস্ত ইশালপা ডাকুলা, এই নবদ্বীপ, সেই বৃন্দাবন, সমানে সমান চিন্তামণি ধাম, ও জগত উহানর য়ারি লক্ষীন্দ্রই সমর্থিত ধরাইতা, সাহিত্যহান উন্নতি করাইতা। হ্যাঁ? তোমারে কোনোদিন আর সমাজে তোমার পরিচয়, তোমার কর্মকাণ্ড উতালো চেকটা হমবৈদ্যা প্রতাপগড়ে তুমি মালঠেপা আহে পারো নাই। হ্যাঁ, কতগো হার না পিতারা নাস্তিক কতগোই মিলিয়া রাজনৈতিক মুনাফা 2-1 টাকা কামানির কা বুলিয়া তুমি মহাসভা নাং লাগিয়া, সাহিত্য পরিষদ আসাম নাং লাগিয়া, তুমি সমাজ আহানরে ধ্বংস করতাঙাই বুলিয়া অলৌকিক কল্পনাত লামো হতা। বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান তোমার মতো মানুর কারণে কি ধ্বংস হইতইগো? তোমার মতো মানুর কারণে রাস নাচানি বন্ধ হইতাইগো? তোমার মতো মানুর কারণে মহাপ্রভুর এলা বন্ধ হইতাইগো? তি ধনঞ্জয়র এলো থ্রেটেনিং দিয়া লেরিক লেখিয়া বন্ধ হইতাইগো সমাজ এহান? অতএব সমরজিৎ সিংহ গিরক, তোরে বারে বারে আমি মাতরি, তোরে ফোনও মাতেছু, হাবিতো মাতেছু। তোর তা দুর্বলতাহান আছে, তি নিজে সমাজে ঠেলিয়া হতা নাই। তি আহরূপে তোরাং খানি আহান, ভিতরে কান্থিয়াহান আছে নেই, চেলনি মনারহান নেই, না ঠিক জানারহান নেই, মাতে নারো। সাইলেন্টলি তি রিজাইন দিয়া, মোরতাতে সাদে ভাগ্য আহান আছে, হানতে মি ইনডাইরেক্টলি সমাজ সেবা করিম বুলিয়া তি পদবিতা রিজাইন দেনা থকরব। কারণ গীতাহানে উহা না বুলে, তুমি অধম নাই, তোমারে মহাপ্রভুয়ে হরিদাসর য়ারি তুমি ধরাই, হরিদাস উগই নিজে নিজে জগন্নাথ পুরীতে হমানি না করেছে উহান সমরজিৎ তি হারপাহাত। মহাপ্রভুয়ে জাতিভেদ প্রথা না করেছে হাইহান। তাই বুলিয়া মহাপ্রভু জাতি প্রতিষ্ঠা না করেছে বুলিয়া সভাপতি অনার কাতে হরিদাস না আছে নাই। চৈতন্য চরিতামৃত পাকর হব। চৈতন্য চরিতামৃত গ্রন্থে মহাপ্রভু সন্ন্যাস ধর্ম লনার পরে পুরীত গেলগা বারো পুরী মন্দিরে হরিদাসে নিজেও মানি না করল। কিয়া বুলে পুরী মন্দিরে তারে বরাই নাতলা। উহান না মাতিয়া মহাপ্রভুরে হরিদাসরে গ্রহণ করেছে হাইহান, কিন্তু হরিদাস তে ভক্তগো নাই, তোমার ডেকিগো না হই নাই, এক ঠেলালো নৌ মাসেগা নাই। হরিদাসরে না বুলেছিলা, হরিদাস জগন্নাথপুরী ধামে নৌ মাস। মহাপ্রভু নিয়া তারে প্রসাদী দিলগা। লমইলার হরিদাসে প্রভু তি থাইতে মি দৌ অনা মনাউরি বুললো আর মহাপ্রভুর কঙ্কত হরি। অমাটিক হরিদাসর পবিত্র য়ারি উহানরে তুমি আসুলিয়া মহাপ্রভু জাতিভেদ না করেছে, মহাপ্রভু ধর্ম না করেছে। এখন বারো নোয়া করে বারো জুবিন গার্গর মতো মহাপুরুষ আগো, গ্রেট ম্যান আগর য়ারি আহানরে আনিয়া মোর জাতি নাই, মোর ধর্ম নাই, মই মুক্ত বুলেছে উহানরে তুমি মাত্র তাই ধর্ম না করেছে। রয়, জুবিন গার্গে জাতহান না করেছে, উহান উল্টা অর্থহান। মোর জাতি নাই, তুমি লক্ষণা, ব্যঞ্জনা, অভিধা, সাহিত্যর অলংকার পাকরসগ। তোমার লাভ উহানাত উহানরে ব্যবহার কররাইগাতা। জুবিন গার্গে জাত না করে হেতা, অসমীয়া জাত না করেছেগ। মি মুম্বাইত না থাইতো, মি কোনো জায়গাত না থাইতো, মি আসামে থাইতো, কারণ অসমীয়া জাতি এহান আসামে গনি নিয়াম বানা পাউরিগ। আসামর পাহিয়াও তারে বানা পাউরি, আসামর বামুন বানা পাউরি বুলিয়া ঔসাদে মতে আসামর বিভিন্ন সমস্যাত অপিনিয়ন কিতাকিতি দিয়া অসমীয়া জাতিহানরে প্রাণহান দিয়া বানা পাসে গিরক ওই মোর জাতি নাই অর্থহান উহান উল্টা, তা অসমীয়া না করলতা। হিন্দু ধর্মহান না করলতা। হিন্দু ধর্মহান না করলইস তে তা বিয়া শাদি করলো পে হিন্দু ধর্ম মতে বিয়া না করলইস নাই। তার ঘরর কর্ম জন্ম যেতা অরুতা হিন্দু ধর্ম মতে না চললইস নাই। হিন্দু ধর্মর বাহিরা খানি খেইলইস নাই। নকুন গাছ নেই আছে, হিন্দু ধর্ম নকুন গাছ নেই বুলিয়াতে কিতা তা বামুন বনাই থা। উতারে তে তার গার্গ, অর্থাৎ গর্গমুনির বংশধরগ বুলিয়া জুবিন গার্গ। তাই গার্গ শব্দগ বেললইস নাই। ধর্ম না করার গইতে কিয়া গর্গমুনির উপাধি উহানতে থইলতা, বামুনর উপাধি উহানতে কিয়া থইলতা? জুবিন গার্গ বুললো উহান, জুবিনে গর্গমুনির গোত্র ইয়া করিয়া, ধর্ম উহান ইয়া করিয়া হে তার নাঙহান পরিবর্তন না করে, তা নাই, উহান ধর্ম নাই বুলে তা। ধর্ম নাই বুলইস তে তার নাঙহান আরাক আহান থইলইস নাই। না জুবিন গার্গে আমার লক্ষীন্দ্র গাছি সাদানে যেতা হাদা খাহিল থাং, না যেতা হাদা খেয়েও বুলিয়া মাতেহিল থাং, না যেতা হাদা খেয়া লেরিক লেখেহিল থাং, তার লগে তোমার তুলনা ধরো এটাতে। গতিকে হাব্বির প্রতি মোর আবেদনহান, সমাজ আহান, মহাপুরুষ বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান, ভাগ্যচন্দ্র বুলতারা মহাপুরুষ উগয় গৌড় ধর্ম এহান, বহু সাধনার পরে স্বয়ং রাধারানীরেত্ত রাসলীলাহান আনিয়া বিম্বাবতীরেলো রাস করিয়া মণিপুরী সভ্যতা সংস্কৃতি এহান গৌরাঙ্গ মহাপ্রভুর কত বৈষ্ণবে গিয়া মণিপুর এহানত বিলেয়া গৌরাঙ্গ মহাপ্রভুর আগে শৈবিজম, শৈবিজমর আগে নিম্বার্ক বৈষ্ণবিজম, এতালো ঔরে দ্বাপর যুগেত্ত কৃষ্ণ ভগবান বিষ্ণু এতালো আমি ধর্ম পরম্পরালো আহেছি। আমি ধর্ম নাই, জাতি নাই। ধর্ম নেই, জাতি নেই বুলে মাইতে ডিজাইন দিয়া নুকুলিয়া জিগাবে নাই। তোমার তা ধর্মহানেও নেই আর হে, আমি সমাধি আর তা খা পাররাইতা নাই। জাতহানেও নেই আর হে যেগো বিয়া করে পাররাইতা নাই। আমার সমাজে এহান ইয়া করতারা গো, না করতারা। না করতারা সমাজে এহান আর হাব্বি ইয়া করতারা মহাসভার নাং উহান কলঙ্কিত করানি, মহাসভার নাং উহানরে বদনাম করানি, মহাসভার নাং উহান, অমাটি পবিত্র নাং উহানরে তুমি অনাচার করানির অধিকার আর নেই। গতিকে মিও এবাকা ধর্মর পথ আগলো চলুরি মানুগো এসাদে কর্কশ ভাষা টটরানি, মানুর লগে সৌয়া টটরানি উহান মতা না খাটে। মোর দুষ উহানিতে তুমি মাতরাই, বৈষ্ণবগো ইয়া বৈষ্ণবগর দেখি থাক বুলরাই। বৈষ্ণবগর বুঝি থাক বুললেতে আমার ধর্ম সমাজর দৌতারে গালানি। হ্যাঁ, সমরজিৎ, তি ধর্মর পথে এতা পারা ধার্মিক দল আহান, উহানা তি ধর্মর পথে চলর মানু। তি বইউ আল্ল আয়া, দুঃখ প্রকাশ না করিয়া, তি বরং ধনঞ্জয়ে মহাপ্রভুরে সমকামী বুলেছে, হ্যাঁ, মুনির লগে কলকরে কলকরে মুনি এতা হাবি নষ্ট করে দেছে, কৃষ্ণই জেলে এতা হাবি, এহান সাপোর্ট করানির কা তি আইতে খানি আহান চিন্তা করানি তো, হাইদে হৌগতে কমিউনিস্টগো, কমিনগো, হৌগর য়ারি আলাদা। কিন্তু তিতে কমিউনিস্টগো নাগই নাই, তিতে সংস্কারী বুলতারা দল আহানাত, তি সংস্কারী মানু আগো হিসাবে তোরতা বিপদ আহান অপরেছেগা, মি তোরে বারে বারে মাতেছিলু, তোরতা বিপদ আহান অপরেছেগা, তি ধার্মিক মানুগো, তি সমাজে সাদে টিচিং দেনাত নাহিস, কারণ মাং মানু আগর টিচিং সমাজে না হুনতাই নাই। পইলা আপনি আচরি ধর্ম জীবেরে শিখায়। নিজে যদি আচরণ করে নাররাই, নিজে যদি ধর্ম আচরণ করে নাররাই, আরাক আগরে শিক্ষা না দে। আমারতাও দিন আহান বিপদ অইতে পারে, আমারতাও দোষ আহান অইতে পারে, আমিও সাইলেন্ট থাইতাঙাই। অতএব মি যেতা যেতা মানুয়ে সমরজিতরে এনকারেজ করতারা, ধর্মবিরোধী য়ারি দিলে যেতা এনকারেজ করতারা, আমার প্রতাপগড়র অনেক শিক্ষিত মানু দেহুরি, জ্ঞানীগুণী মানু দেহুরি, যেতাই সাফার করতারা লাইফে, ধর্মর বিরুদ্ধে না যিবাঙ্গা। ধর্ম এহান আছে আরো মানু জিংতাই আহিতা। যেদিন মানু ধার্মিক নাইতাই, নাস্তিক অইতাই দিন উহান, বিশেষ করে বিষ্ণুপ্রিয়া মণিপুরী জাত এহান মিকুপর ভিতরে ধ্বংস অইয়া যিতই আহান। গতিকে ধর্মর বিরুদ্ধে না টটরবাং গিরিগিথানি। আমি এবাকা কারো কর্কশ ভাষালো গালানি না মনিয়ার, কারো কর্কশ ভাষালো সমালোচনা করানি না মনিয়ার। কিন্তু আমার জাত এহান কমিউনিস্ট জাতহান নাগই, আমার জাত এহান বস্তুবাদী জাতহান নাগই, ভাববাদী জাতহান। এ জাত এহানাত তুমি হমিতেগা, তুমি কমিউনিস্ট যেহান চিন্তাধারা উহান তুমি বাহিরে থইও, মালঠেপগর বাহিরে, সমাজহানর বাহিরে। সমাজে হমিতারাই উবাকা গীতাহান আতহানাত ধরিও, রাসলীলাহান আতহানাত ধরিও, নিজর ইমা বাবা, বংশ, পূর্বপুরুষ উতার প্রতি সম্মান থইয়া, যাহাতে মোর কথাহানে মোর সমাজর ধর্মহানাত আঘাত না পড়ক, মোর সমাজর সংস্কৃতিহানাত আঘাত না পড়ক, এ মানসিকতালো মি ভক্তিঘাত করুরি, কারো নিন্দা করুরি হান নাগই, দুঃখ পেয়া টটরাউরি হান, তুমি এসাদে না করে দিবাং। ধর্মহান জিঙে, মহাসভাহান ধার্মিক মানুয়ে হংকরেসিহান, মহাসভাহান সুস্থ সমাজ ব্যবস্থাহান করানিকা হংকরেসিহান, মহাসভাহান সমাজর ধর্মহান সঠিকভাবে চলানিকা হংকরেসিহান। গোকুলানন্দ গীতিস্বামী বুলতারা উগো পরম ধার্মিকগো, কমিউনিস্টগো ইলেও তা ধার্মিকগো। কারণ তা গৌড়ীয় মন্ত্রে দীক্ষিত ইয়া কিশোরী ভজনর এলা, ভাবর এলা, এতা হাব্বি লেংকরিয়া গেছিলগা। ও গীতিস্বামী উগর বিমল সিংহ, তা কমিউনিস্টগো ইলেও, তোমার দেখি কমিউনিস্ট নাছিলা। তানু সমাজর ধর্ম সংস্কৃতি হাব্বি আকরিয়া গেছিলা। অতএব মহাসভা বুলতারাহান আমার মুনি ঋষি যোগী ঋষি উতাই স্থান পেইতারা জাগাহান। এহানর লিংখাত দিবসর দিন উহান কমসে কম বেজাতি বিয়া করতারা, নাগইতা খেইতারা, সগোত্র থইতারা তারে সাইডে থদিও। যেপেই আসনহান দিতারাই, সভাপতিও দিতারাই পেই কাদা উহানাত, যেগরাং ডাক নেই মানু উতা। এই, তি কিসাদেগো? হায়, মহা ডাঙরগো ইয়া উঠা। আমি গরমাং অইলে বামুনগরেও মালঠেপগত বরাই না দিয়া। বামুনগরে আমি সকনি না দিয়া। যত ডাঙরগো ইলে হানতে কিতাই গরমাং অইলে বামুনগই মন্ত্র সলকরে পারেরগো, না দুর্গা পূজা সলকরে পারেরগো। ওয়ালত যত ডিসিগো ইয়া উঠাক, এসপিগো ইয়া উঠাক, মন্ত্রীগো ইয়া উঠাক, ধর্মহানাত আইব তাই, উপে ধর্মহানে জিংতই। উসাদে ডাঙর চাকরি করিয়া উঠাক, হবা ডোনেশন দিয়া উঠাক, যেতার তার দাগ আছে, যেতার তার সমাজে কলঙ্ক আছে, উতারে চালাক করে উপেইত্ত নিকালা দেনা, নিকালা দিয়া তানুরে সাইডে দেনা। এ সমাজ এহানাত লক্ষ্মীন্দ্রর সাদানে উচ্চশিক্ষিত নেইথাং, যেগই নিজরে ডক্টর বুলিয়া লেখের, এগদে ডিলসৌ বুলিয়া লেখের, কিতা খানাহান উহান না পাসে, কিতা ইকরানিহান উহান না পাসে, উগরাং সমাজহান বেসে দেনা। উগরাং বারো সমাজর দলাদলি করতারা তাই বারো না, এগো আমার মহাসভা য়াকরেরগো। মহাসভা য়াকরলে তে কিতা মহাপ্রভুরে সমকামীগো বুলতারাতা? কৃষ্ণরে জেলা হাতুড়ি বুলানিকা মহাসভা য়াকরানি? মহাসভা নাকরেকুরা আগো নেই, মহাসভারে হাব্বিউ য়াকরতারা। অতএব সমরজিৎ, তরে মি বানা পাউরি, তি মোরে রেসপেক্ট করর, তি ধর্মীয় দল আহানাত আসতগো। তি কমসে কম এরে কমিউনিস্ট এতার বইতা সিপিয়া না নুকুলিস। অনেক কমিউনিস্ট আছি, হাব্বি কমিউনিস্টর কথাহান মাতুরিয়া নাগই। নোংরা কমিউনিস্ট এতা। বইতা সিপিয়া না নুকুলিস। নুকুলিয়া ধনঞ্জয় বুলতারা উগরেল মহাপ্রভুরে না গালিস। গালিয়া লেখেছে, ধনঞ্জয়গো গীতাহানার দশম অধ্যায়ে পাণ্ডবানাং ধনঞ্জয়োস্মি উগর নাঙহান দরানির অধিকার লক্ষীন্দ্ররতা নেই। এবং কৃষ্ণর নাং যে পিতা সে পি মুনি থকপা নামানুকরণ। কৃষ্ণ মুনিগৌ নাগই, মহাপ্রভু মুনিগৌ নাগই, অনাদিরাদি গোবিন্দ সর্বকারণ কারণম। এরে মানু এতারে বিশ্ব হিন্দু পরিষদ, আরএসএস, আরাকউ যেতা হিন্দু সংগঠন যেতা আছি, এবং হিন্দু সংগঠনর লগে যেতা জড়িত আছি, তানু প্রত্যেকগই এহানা গোসানাত প্রতিবাদ করানি লাগে। এহানাত আমারে সাহিত্য সভা, মহাসভা, স্টুডেন্টস ইউনিয়ন, গণসংগ্রাম, মোর লকেইগ, মোর সাকেইগ, মোর গাঙরগ প্রশ্নহান নাগই। যেগরেল আমার অপা অপা রাসহান করিয়ার সেই কৃষ্ণর গোসানাত আঘাত আহেসেহান, যে পতিত পাবন করুণাবতার মহাপ্রভুর গোসানাত আঘাত আহেসেহান, মহাপ্রভুরে আঘাত দেনা মানে সমগ্র সমাজহান লম করে দেসিহান, সাধু বাবারে লম করে দেসিহান। সাধু বাবার উৎসব না করিও, যদি এতারে সভাপতি করিয়া থরাই, তাহলে সাধু বাবার উৎসব না করবাং। এতারে যদি সভাপতি নিকরিয়া, তে ইমা বাবার কর্ম আমার কৃষ্ণরেল না করবাং, আমার মহাপ্রভুরেল না করবাং। আমি প্রতিবাদ করিয়ার এতাই মহাপ্রভুর কি লীলা করতাঙাই, কৃষ্ণ লীলা করতাঙাই। তুমি যেতাই লক্ষীন্দ্ররে সভাপতিগো মানিয়া, সমরিতরে সেক্রেটারিগো মানিয়া, আমি দলহান জিঙে কৃষ্ণ না জিঙে বুলিয়া যেতা চলরাই, তানুর প্রতি অনুরোধ থান। ধর্মহান রক্ষা করানি আমার কর্তব্যহান, দল রক্ষা করানি আমার কর্তব্যহান নাগই। কালি হাব্বে মিলিয়া মোরৌতে মহাসভার সভাপতিও করতে পারে নাই, মোরৌতে সাহিত্য পরিষদর সভাপতিও করতে পারে নাই। পদ এহান আজি আছে, কালি নেইতৈ, সমাজহান জন্মে জন্মান্তরে থাইতৈহান। চালাক করে, মোর চৈতন্য ভাগবত সংঘর সভাগর মি আখরুম নাঙ আহান পাসিলু। এতার কমিটিহানাত বরাসি বুলিয়া। মোর কমিটিতেও থানা, তানুর লগেও কমিটি থানাতে নাইতৈ নাই। মহাপ্রভুর যদি লেরিক দেনাহান অর, কৃষ্ণলীলা গানাহান অর, ইমিডিয়েটলি পিত্ত রিজাইন দেনা। এতার লগে আকপেইত বইয়া লেরিকও দেনা মহাপ্রভুর, এতার লগে আকপেইত বইয়া রাসলীলাও চানা, কৃষ্ণ নামও গানাতে কিসাদে অইতৈতা? কৃষ্ণ যে লাহাতুরিয়াগো বুলানি, মহাপ্রভুরে মুনি হাতুরিয়াগো বুলানি, লেরিক লেখেসেগরে সভাপতিগো মানিয়া, সমাজে বিয়া শাসনে বনা, নাইতৈহান। অতএব আমি বারে বারে অনুরোধ করুরি, সমরজিতে যে ব্যাখ্যাহান করিয়া গেলগা, ঔহানাত ধনঞ্জয়রহান প্রতিষ্ঠা করিয়া গেলগা। কিন্তু লেখকগর কর্তব্যহান আহিলতা, লক্ষীন্দ্র। তোর কর্তব্যহান আহিলতা, ধনঞ্জয়ে কৃষ্ণরে জেলা হাতুরিয়াগো বুলেসে, মহাপ্রভুরে মুনি হাতুরিয়াগো বুলেসে ঔহান তোর প্রবন্ধ ঔহানাত খণ্ডন করলইস্তে। ধনঞ্জয়র কথা ঔহানরে যদি উপযুক্তভাবে কাউন্টার দে পারলইস্তে, তোর প্রবন্ধ ঔহানরে মি হাই বুলে। অনিল গৌতম দা, তি ডিফুত্ত থাইয়া থাইয়া আকতা আকতা নুকুলর, এতার সাপোর্টে, মোর বিরুদ্ধে নুকুলর, এসাদে না করিস। কলঙ্কিত ইয়া থাইতারাই, কলঙ্কর ইতিহাসহান থাইতৈ। প্রতিবাদ করানি হিক, বন্ধু আগই ভুল করলে, বন্ধুগরে সুধারা দেনা ঔহান বন্ধু আগর কর্তব্যহান। লক্ষীন্দ্র তোর বন্ধুগ অইতে পারে। বন্ধুগ অইলে দেখিতা, এহান করলেও বন্ধুত্ব থাক। এসাদে কর্ণই না করেসিল আরো। দুর্যোধনে আহানর পর আহান ভুল করিয়া গেলগা। কর্ণর মতো জ্ঞানী আগো থায়াও, বন্ধু আগো থায়াও, দুর্যোধনর পতন অইলতা অন্যায় করতে দুর্যোধনরে সমর্থন দেসিল আরো। অন্যায়কারীগর সমর্থন দেনা ঔহান প্রকৃত বন্ধু আগর কামহান নাগই। চালাক করে লেরিক এহান বয়কট করানি, সমাজেত্ত লক্ষীন্দ্র এবং এহানরে যেগো সমর্থন করল সমরজিৎ, তানু সমাজরাং জবাবদিহি অনা লাগতই। আর যদি সমাজরাং জবাবদিহি নাইতারা, উতালে অদূর ভবিষ্যতে এতারে যেতাই প্রশ্রয় দিতারা, এতারেলো যেতাই চলতারাতা, সমাজে স্থান না পিতাই। গিরিগিথানি, সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজে আমি ধর্ম প্রচার করিয়ারতা, আমার সম্পত্তি দখল করলে আমি না টটরলাং হইস, আমার ধর্মহানাত আঘাত দিলে, আমার সমাজহানরে নষ্ট করাত উবাইলে, আমি সবই মাং করিয়া আমি শত্রু হংকরিয়া তোমার প্রতিবাদ করতাঙাই। এহানেই অর্জুনরে কৃষ্ণই শিক্ষা দেসেহান। হত্বা প্রাপ্স্যসি স্বর্গং জিত্বা বা ভোক্ষ্যসে নৃপঃ, তস্মাৎ উত্তিষ্ঠ জাগ্রত কৌন্তেয় যুদ্ধায় কৃতনিশ্চয়ঃ। কুরুক্ষেত্রে ধর্মযুদ্ধে কৃষ্ণরে আমি বজিয়ারে তাই হারপাসিহান কুংহান, তি মোর সম্পত্তিহান ক্ষতি কর, মোর পার্সোনাল লাইফহানাত তি ক্ষতি কর, মি তোর বিরোধিতা না করতৌ। কিন্তু মোর কৃষ্ণর গজে, যেগর নামহান মি 16 নাম 32 অক্ষর, যেগর নামহান জপনিরকা বুলিয়া, মি নিরামিষ খাউরি, একাদশী করুরি, জপ করুরি, সেই গোবিন্দ, প্রাণ গোবিন্দর গজে, রাধারানীর গজে আঘাত দিয়া সমাজর সাহিত্য প্রতিষ্ঠা করানি বুলানি, পতিত পাবন মহাপ্রভু, যেগই রাধারানীর তৃণবাঞ্ছা পূরণ করানিরকা বুলিয়া জীবের দ্বারে দ্বারে ভিক্ষা মাগিয়া, আজি আহোম গণকীর অত্যাচারেত্ত ভারতবর্ষর সনাতন ধর্মহান চিন্তা করেছে, সেই মহাপ্রভুর গজে কুবাক্য দিয়া বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসামের সভাপতি সেক্রেটারি অনা। অমাটিক রাক্ষসর সংখ্যাহান সমাজে আর নিয়াম অইলাতা। শিশুপাল, জরাসন্ধ, কোনো চিন্তা না নারেসি। হ্যাঁ, তোমার পক্ষে মহাসভাহান আসি হাইহান। তোমারে মালা বরইতে পারে, সমাজে প্রশ্রয় দিতে পারে, কিন্তু কৃষ্ণ ভক্ত এবাকাও না মরেছি। ভারতবর্ষের সনাতন ধর্মহান এবাকাও না মরেছে। ভারতবর্ষর গীতাহানাত যে কৃষ্ণগ অর্জুনরে ধনঞ্জয় বুলেছে, ওরে লতি যে বদনামহান করে লেরিক লেখলে, আমার ধনঞ্জয় কৃষ্ণ, আমার ধনঞ্জয় কুবেররে যুদ্ধে জয় করিয়া ধন স্থাপন করেছিল। আর বিষ্ণুপ্রিয়া মণিপুরীর ভিখারি নেই। বিষ্ণুপ্রিয়া মণিপুরী অধিবাস কীর্তন করে পারতারা, বিষ্ণুপ্রিয়া মণিপুরী এমএলএ দমক দে পারতারা, মিনিস্টার দমক দে পারতারা, রকত দিয়া বাসা আনে পারতারা, রকত দিয়া বিএমডিসি আনে পারতারা। বিষ্ণুপ্রিয়া মণিপুরীরে অমাটিক দুর্বল মনে না করবা। ধনঞ্জয় দুর্বলগ নাগই, ধনঞ্জয় কৃষ্ণ ভক্তগ করে লতি কৃষ্ণরে গালিয়া মুনি থকপা লেরিক লেখানিহান। হ্যাঁ, সময় বলবৎ, সময় এহান কৌরব কুল এহান ফালদেসিলা হাইহান, সময় এহান শিশুপালও ফালদেসিল হাইহান, কংসও ফালদেসিল হাইহান। ধর্ম কোনোদিন পরাজয় বরণ না করে। এ সমাজে আমার একমাত্র ডক্টরেট ডিগ্রিগ ভাষার গজে কালীপ্রসাদ, তোমার সাদানে হাজার হাজার মানুয়ে আরাক কালীপ্রসাদ আগো জরম নাইতই, উগর বিরোধিতা তুমি কররাইতা, তুমি কৃষ্ণর বিরোধিতা কররাইতা, তুমি মহাপ্রভুর বিরোধিতা কররাইতা, তুমি শহীদ সুদেষ্ণার বিরোধিতা কররাইতা। রাজনৈতিক ক্ষমতা আজি আছে, কালি নেই। কালি আমারাং ক্ষমতা নাইতই বুলিয়া তুমি কিহান মনে করো হতা? রাজনৈতিক ক্ষমতা আজি আছে, কালি পরিবর্তন অইতই। ধর্ম কোনো দিন পতন নাইতই। এহান মাতিয়া হাব্বির প্রতি অনুরোধ থান, এরে সমাজর ধর্ম সংস্কৃতির গচ্ছানাত যেতাই আঘাত দিতারা, এতারে সমগ্র সমাজের জবাব লনা এবং আমার হ্যাঁ, গোপীনাথ সিংহ গিরক অকল্লে মারতাইগো। ঠকুরার য়ারি নাম না হুনিয়া, ঠিক আছে। ভগবান শ্রীকৃষ্ণ চৈতন্য মহাপ্রভুরে যে মানুগই হবা নেই মাতেছি, মি ধিক্কার জানাউরি, ব্রজগোপালদা হমা দেউরি। গোপীনাথ সিংহ গিরকরে হমা দেউরি। আর তাও যেতা যেতা চেইতারা হাব্বির প্রতি অনুরোধ থান, অন্যায় প্রতিবাদ না করানি উহানও অন্যায়। রাধে রাধে, হাবি হবাইয়া থাই। জয় মহামায়া দুর্গা, জয় বিপদনাশিনী দুর্গা। যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত, অভ্যুত্থানমধর্মস্য তদাত্মানং সৃজাম্যহम्। পরিত্রাণায় সাধূনাং বিনাশায় চ দুষ্কৃতাং ধর্মসংস্থাপনার্থায় সম্ভবামি যুগে যুগে। প্রভু, মনুষ্য রূপে, জ্ঞান রূপে সমাজের প্রত্যেক গোড়াং উদয় অইয়া ধর্মভ্রষ্ট মানুর আতেত্ত সমাজহান চিন্তা করতই, এহান আমি আশা করি। আমার প্রভু প্রাণনাথ, আমার প্রভু গোবিন্দ, কোনোদিন ভক্তর মনর আশা পূরণ না করের গ নাগই। রাধে রাধে, জয় শ্রীকৃষ্ণ প্রভু। হাবি হবাইয়া থাই, রাধে রাধে।